진짜 깔려있는 차 넣는 거 비싸지 않을까? 근데 여기 차 댈 데도 없겠다. 그리고 차 끌고 오면. 정말 10분. 자연스럽게. 선재야, 너도 안 나와. 영상이야, 그치? 못 알아들어. 여기 어떻게? 이거 뭐죠? 뒤에 애들 보여? 얘 비양도 간 거 아니야? 설마 마설? 보이는 것 같은데? 완전 멀리? 아, 기? 나를 백미러를 보고 있는.